สวัสดีครับ มื้อนี้ก็สิมาเว้าเรื่องเป็ดเรื่องไก่คือเก่าครับ เรื่องอาหารลดต้นทุนครับ ทำไมต้องใช้อาหารลดต้นทุนในการเลี้ยงเป็ดเลี้ยงไก่ครับ ทั้งที่มีอาหารสำเร็จรูปอยู่แล้วครับ ทำไมต้องไปเหนื่อยเสียเวลาหาแหนแดง สับกล้วย หมากกล้วย ให้สัตว์ของเรากินครับ ให้ไก่ให้เป็ดกิน ถ้าเฮาใส่อาหารสำเร็จรูป แน่นอนครับ ระยะการเลี้ยงโตเร็วจริงครับ แต่ว่าต้นทุนในการผลิต อย่างน้อยสุด 40-60% ครับ คือต้นทุน คือค่าอาหาร หรือบางเจ้าอาจสิ 60-80 ครับ ในบางพื้นที่ที่ห่างไกล ซึ่งไปซื้อร้านอาหาร ร้านขายอาหารตามอำเภอครับ ตามอำเภอที่ห่างไกล บ่ได้ซื้อผ่านเซลล์ขายหัวอาหารโดยตรง ราคาก็ค่อนข้างสูง อาจสิเป็นต้นทุน 60-80% ยังบ่รวมต้นทุนลูกไก่ที่เฮาผลิตเองบ่ได้ครับ ลูกไก่ที่สายพันธุ์ที่เฮาผลิตเองบ่ได้ ราคาต้นทุนก็ 20-30% เฉพาะต้นทุนลูกไก่ ยังบ่ทันรวมค่าต้นทุน ค่าฟืน ค่าไฟ ค่าน้ำครับ แทบสิบ่ได้กำไรเลยครับ จำเป็นต้องหาอาหารลดต้นทุนครับ ถึงสิได้กำไรก็ได้กำไรค่อนข้างน้อยครับ ได้บ่หลาย เฮาต้องเลี้ยงจำนวนหลายครับ จำนวนเป็นพันตัว ถึงสิได้กำไรหลายครับ ถ้าเกิดว่าตกกำไรตัวละ 10 ถึง 20 บาทนี่ก็ต้องพู้นนะครับ เลี้ยงเป็นพันตัวถึงสิคุ้ม 1,000 2,000 ตัว หรือเป็นหมื่นตัวถึงสิคุ้ม แต่เฮาเลี้ยงจำนวนน้อยๆ นี่ เฮาสามารถหาอาหารลดต้นทุนได้ ถ้าเฮาเลี้ยงหลายมันก็สิหาอาหารลดต้นทุนค่อนข้างยากครับ เฮาเลี้ยงหลักร้อย 200 นี่ก็หาอาหารลดต้นทุนครับ อาหารลดต้นทุนทุกมื้อนี้ก็มีหลายอย่างครับ มีทั้งแหนแดง หญ้าเนเปียร์ หญ้าหวานอิสราเอลครับ ข้าวปาย รำครับ มีเยอะแยะครับ สามารถหาได้ แต่ว่ารำซุมื้อนี้ก็บ่คือเก่าครับ ทั้งรำทั้งข้าวปาย โรงสีเพิ่นก็มีคนไปติดต่อซื้อหลาย เฮาไปหาก็บางทีก็บ่มีครับ เอาแน่นอนบ่ได้ ผมเคยไปหาเลาะซื้อลองเบิ่งแล้ว ทีแรกก็คิดว่า โอ้ รำสมัยก่อน รำฮำนี่หาง่าย ข้าวปายนี่ไปเอายามใดก็ได้ ทุกมื้อนี้บ่คือเก่าครับ หาค่อนข้างยากครับ สิไปเฮ็ด MOU กับโรงสีก็ เฮาก็บ่แม่นเจ้าใหญ่ขนาดนั้น เจ้าใหญ่ ฟาร์มใหญ่ขนาดนั้น สิไปเฮ็ด MOU ซื้อของเพิ่นตลอดได้ขนาดนั้นครับ เฮาก็ต้องแสวงหา อย่างมื้อนี้ผมก็หาปลวกคือเก่าครับ หาปลวกให้กิน เป็นอาหารลดต้นทุนครับ เสริมโปรตีนให้เขา ให้กินหัวอาหาร 100% ก็คือว่ากำไรมันน้อยครับ แทบสิบ่มีกำไรเลย เป็นไก่สายเนื้อ ทั้งสายเนื้อสายไข่ครับ แต่ว่ามันก็อาหารลดต้นทุน มันก็เสียเวลาในการเลี้ยงแหน่ อย่างสมมุติว่าไก่ไข่ ไก่ไข่ตามหลักการ ตามหลักวิชาการเขาก็ ถ้าเลี้ยงด้วยอาหารก็ประมาณ 5 เดือนครึ่ง 5 เดือนครึ่งก็จะเริ่มไข่แล้วครับ นะ เลี้ยงอาหารลดต้นทุนก็ 6-7 เดือนนะครับ เริ่มไข่ บ่เป็นหยังครับ เฮาบ่ได้เลี้ยงจำนวนหลาย บ่ได้เลี้ยงจำนวนหลายก็เสียเวลานิดหน่อยครับ ไก่เนื้อคือกันครับ ไก่เนื้อ ไก่เนื้อก็เพื่อเสริมโครงสร้างโปรตีนกันอย่างน้อย ถ้าใส่อาหารลดต้นทุนก็อย่างน้อยก็โปรตีนต้อง 14% 14% เป็นอย่างน้อยครับ ก็โตเร็ว ขายเร็วจริงครับ แต่ว่ามันก็ต้นทุนค่อนข้างสูง อย่างเลี้ยงแบบบ้านๆ แบบชาวบ้านนี่ เลี้ยงแบบขายได้บ้างบ่ได้บ้างก็ใส่อาหารลดต้นทุนครับ นี่ผมก็คิดว่าผมสิเลี้ยงเป็นไก่สวยงามหรือเป็นพ่อแม่พันธุ์ครับ สำหรับไก่เหลืองหางขาว สายกบินทร์บุรีก็สิบ่ขาย บ่เลี้ยงเป็นไก่เนื้อครับ สิเก็บไว้เป็นพ่อแม่พันธุ์ผลิตลูกรุ่นต่อไปครับ แล้วผมก็มีแผนสิวางโครงการว่าสิลองผลิตไก่สามสายเลือดลองเบิ่งครับ พร้อมครับ ก็ที่ผมเคยเว้าให้ฟังในคลิปก่อนๆ ก็เอาไก่ โรสไทยกับ พ่อไก่โรสไทยกับ พ่อไก่โรสไอร์แลนด์เรดกับแม่ไก่บราห์พลีมัธร็อก มาผสมกันให้เป็นไก่ฮาโก้นะครับ มาผสมไก่เหลืองหางขาวครับ ให้เป็นไก่สามสายเลือด ก็ได้ความเจริญเติบโตเร็วครับ ไก่ไข่ แล้วก็ได้ความไข่ดกจากไก่ไข่ แล้วก็ได้เนื้อรสชาติอร่อยจากไก่บ้านเหลืองหางขาวครับ โครงการอนาคตวางแผนไว้ ก็สิผสมลองเบิ่งครับ แล้วก็มีหลายโปรเจกต์อยู่ครับ แล้วก็สิทดลองผสมไก่ไข่ลองเบิ่งครับ ก็สิเอาไก่ไข่พวกไอ้บราห์พลีมัธร็อก แล้วก็โรดไอแลนด์เรด แล้วก็ไอ้เลกฮอร์นฮอร์นจากครับ ผสมลองเบิ่ง ก็ต้องรอเวลาให้มีความพร้อมกว่านี้ครับ มีความพร้อมกว่านี้ก็สิทดลองผสมลองดูครับ ทดลองลองเบิ่งบ่เสียหายครับ ห่านตอนนี้ก็อายุ 3 เดือนครับ ห่านหัวสิงห์ที่ผมเลี้ยงอยู่ แล้วก็มีห่านจีนที่อยู่สุรินทร์ครับ เลี้ยงไว้ ก็ลูกก็แบ่งๆ เพื่อนๆ FC เพิ่นไปเลี้ยงแหน่แล้วครับ เลี้ยงแหน่แล้วครับ แบ่งไป ได้ลูกมาก็แบ่งเพิ่นไปเลี้ยงครับ แบ่งกันเลี้ยง ผมก็แบ่งบ่แพงครับ ลูกห่านขาวก็ตัวละ 200 หนึ่งครับ 200 ถือว่าแบ่งกันไปเลี้ยง ให้ไปขยายพันธุ์ครับ ให้ไปขยายพันธุ์ ส่วนห่านจีนนี่ก็อีกหลายเดือนอยู่ครับ กว่าสิไข่ เพิ่งได้ 3 เดือนเอง ห่านจีนหาก็ได้ 3 เดือน สำหรับมื้อนี้ก็บ่มีหยังหลายครับ มาเว้าเรื่องเป็ด เรื่องไก่ เรื่องอาหารลดต้นทุน เรื่องนี้คือเก่าครับ ก็เว้าแลกเปลี่ยนความคิดความเห็นกันไปครับ สำหรับมื้อนี้ก็คือสิมีแค่นี้ครับ มื้อนี้ก็สวัสดีครับ